عجیب فرنگی ہے اگر مرغ عمومت، تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت، ہے حضرت انساں کے لیے اس کا ثمر موت، جس علم کی تاثیر سے زن ہوتی ہے نازد، کہتے ہیں اسی علم کو ارباب نظر موت، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دیں سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت، ہے عشق و محبت کے لیے علم و ہنر موت۔ ডক্টর ইকবালে হদ্দে, যেই পরিবেশ, যেই শিক্ষে মাইয়াফুয়ারে মাইয়াফুয়া ন রাহে, মরদফুয়াত্তুন স্মার্ট বানাই দিলাই, ইন শিক্ষা নয়, ইন অইলদে এই জাতির লাই আজরাইলর মতো, মৃত্যুর মতো। ইকবাল মরহুম আছে, আফসোস গরি কথা। حیرت ہے کہ تعلیم ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ آزادی افکار سے ان کی تباہی، رکھتے نہیں جو فکر تدبر کا سلیقہ، وہ فکر اگر خام تو آزادی افکار، انسان کو حیوان بنانے کا طریقہ، انسان کو حیوان بنانے کا طریقہ۔ এক ইহুদিয়ে হদ্দে, ও মুসলমান জাতি, তোরা রোডর মইধ্যে এনে স্লোগান দস, ইহুদিবাদ নিপাত যাক, ধ্বংস গরি দিয়ুম, জ্বলাই দিয়ুম। ইন কি গরস ইন দাদা, আঁরাত্তু আশা নেই দে গইত্তে। তোরা ইন কি গরস যে? আঁরা তোরার বিরুদ্ধে ষড়যন্ত্র ফিলিস্তিন লই গরি, এন শুরু এন মনে গরি গিয়স নাকি? আফগান লই গরি এন মনে গরি গিয়স নাকি? ইরাক লই গরি এন মনে গরি গিয়স নাকি? সিরিয়া লই গরি এন মনে গরি গিয়স নাকি? আরকান লই গরি এন মনে গরি গিয়স নাকি? আঁরা তো অদিনত্তে সফল, তোরা অদিনত্তে বিফল। যেই তারিখত্তুন তোরার মাইয়াফুয়ারে আঁরা ঘরত্তুন বাইর গরি দিতে, এদিনত্তুন তোরা নিকৃষ্ট জাতি পরিণত অই গেছে। এদিনত্তুন নিকৃষ্ট জাতি পরিণত অই গেছে। এক ইহুদি যুবকে অনলাইনর মইধ্যে স্ট্যাটাস দিয়ে, তোরা যে রমজানর মইধ্যে হঅর কিনতে যস, আজি সাব হঅ, গাজী সাব হঅ, সুই সাব হঅ, ডবল আজি হঅ, ডবল তবলিগি হঅ। যিবা যত দিনদার কোয়ালাইবা কোয়াল, চাই তোরার ইদ্দা মার্কেটর মইধ্যে তোরার নবীর আদর্শ অনুযায়ী উগ্গা পোশাক বেচা কিনে অন্নে? চাই হঅ চাই, বুকত আত দিয়েরে তোরার হনো উগ্গা ফোয়ারে, মাইয়াফোয়া, মরদফোয়ারে ইদ্দা হঅর কিনি দিবার সতি আল্লার পয়গম্বরর আদর্শরে সামনে রাহি পোশাক কিনি দিয়ে ন? ন দোস্ত, তই আঁরা যিন কি হয় যে? এক এক বছর এক এক ডিজাইন, ডিজাইন। আঁরা যিবা ডিজাইন গরিয়েরে দিয়ি, হাজার হাজার টিঁয়া দিয়েরে ইন কিনর দেন। এই তারার নবীর ধর্মর মইধ্যে, ইসলামর মইধ্যে পোশাকর বিধান নাই? মরদফোয়া কি রহম পোশাক ফরিবো, মাইয়াফোয়া কি রহম পোশাক ফরিবো, ইন নাই, ইন তারা ন জানে? ইন শুধু মৌলই অলর হাজ নাকি? নবীর উম্মত শুধু মৌলই নাকি? তই এই যে ফুরা উগ্গা রমজান মাস রোজা লইয়েরে, তোর হালাল টিঁয়া দিয়েরে হঅর কিন্নস যে হন্দিন, আঁরা ইহুদি অলে যিন ঠিক গরি দি হঅর ইন কিন্নস যে? আঁরা তো এদিন অইতে সফল, তোরা এদিন অইতে বিফল। বলাম ইবনে বাউরা হদ্দে, উনরে ধ্বংস গইত্তো চাইলে মাইয়াফোয়া বাইর গরো। তহন কওমে আমালেকায় ওই মুসা এবং মুসার সঙ্গী অল জাগা যিয়ানত অবস্থান গইজ্জে, ঘরর মাইয়াফোয়া বেগ্গুন বাইর গরি দিয়ে। তার একজন ব্যক্তি নাম অইয়ে দে শমউন ইবনে ইয়াকুব। উগ্গা মাইয়াফোয়া চয়েস অইয়ে, পছন্দ অইয়ে। এই শামউন ইবনে ইয়াকুবে মাইয়াফোয়া ইবারে এনগরি আত চাই ধরিয়েরে মুসা আলাইহিস সালাতু ওয়াস সালামর সামনে। اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া পৌরসভা 6 নং ওয়ার্ড, আমরা চরপাড়া বাদামতলবাসীর উদ্যোগে আয়োজিত সপ্তমবারের মতো ঐতিহাসিক তফসিরুল কোরআন মাহফিলর সালাতুল মাগরিব তথা মাগরিবর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে বাড়িয়ে ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই বরকতময় মাহফিলত উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকেই আল্লাহর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় ওলামায়ে কেরাম অলরে দাওয়াত গরা গিয়ে, অনেকেই বয়ান গরিগিয়ে, সামনে আরো বড় বড় আলেম অলর বয়ান অইবো। যা বয়ান অইয়ে, সামনে অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা লম্বা আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গরিগি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম অইতে লইয়েরে এই ফইয্যন্ত এবং কিয়ামত ফইয্যন্ত মানব জাতির এই ধারাবাহিকতা, বকায়ে নসলে ইনসানি, মানব জাতির ধারাবাহিকতা ইয়ান বাকি তাইবাল্লাই যুগে যুগে আল্লায় একের পর এক ধারাবাহিকভাবে মানুষ অলরে দুনিয়াত ফাটার। মানুষ অলরে দুনিয়ার মইধ্যে আল্লায় ফাটার দে, খেলাধুলা হাই, হনো বতে হায়াত্তান হাডাইয়েরে দুনিয়াত্তুন যাইবাল্লাই নয়, বরং এই ক্ষণস্থায়ী দুনিয়ার হায়াত ইয়ানরে ফুঁজি গরি, ইয়ানরে হাজত লাগাই, চিরস্থায়ী হায়াতরে উজ্জ্বল গরন, সুন্দর গরন। মানুষর হায়াত যিয়ান আছে, হয়গ্গুয়া নিঃশ্বাস একত্রিত অইলে ইবারে হয় দে হায়াত। হয়গ্গুয়া নিঃশ্বাস একত্রিত অইলে ইবারে হয় দে মানুষর হায়াত। এতল্লা উগ্গুয়া নিঃশ্বাস যদি মানুষ ফেলাইয়ে দে ইবা লইত ন ফাইল্লেও মরা, লইয়ে দে ইবা ফেলাইত ন ফাইল্লেও মরা। মানুষর হায়াত ন টিকে। আল্লাহ পাক রব্বুল আলামিন এই মানব জাতিয়ে হায়াত যিয়ান ব্যবহার গরের, ইয়ানর উগ্গুয়া উদাহরণ দিয়েরে কোরআন শরীফর মইধ্যে বুঝাইয়ে। কিয়ল্লাই? যাতে ইতারা এই দুনিয়ার হায়াত ইয়ানরে আসল হায়াত মনে ন গরে, এই জীবন ইয়ানরে আসল জীবন মনে ন গরে। সামনে আসল জীবন অপেক্ষমান, অফুরন্ত হায়াত, পরকালর হায়াত যিয়ান আছে, ইয়ানই মানুষর আসল হায়াত। এই হায়াত যিয়ান আছে, দুনিয়ার ইহকালীন যিয়ান হায়াত জীবন আছে, সময় আছে, ইয়ান অইয়ে দে আল্লায় কিছুদিনল্লাই মানুষরে দিয়ে। এতল্লাই যার আগে ফরে না, মাঝদির হাঁ, ইবা হাঁ হোয়া ন যায়। যার আগেও না, ফরেও না। আগেও ন আছিলাম, ফরেও ন থাইক্কুম। তো মাঝদির তাহানি ইয়ানরে আসল তাহানি ন হয়। আঁরার দেশত হয় দে, যাইয়ুম আর আইস্যুম। এক্কা গরি সাতকাইন্যা যাইন্যি তুঁই ইয়ত বয়। এই আইয়ির, যাইয়ুম আইস্যুম। হ্যাঁ, ন হয়? এই যাইয়ুম আইস্যুম হয় দে হঁত্তে, গেইয়ে দে জাগা ইয়ানর মইধ্যে আগে ন আছিল, আবার যাইমত্তর আই যাইবো, ন থাইবো। এই এক্কা গরি গেইয়ে দে ইয়ানরে যেন মানুষ তাহানি ন হয়, ঠিক দুনিয়ার হায়াত ইয়ান অইলে আগেও না, ফরেও না, এই মাঝদি অল্প হাঁ, ইবারে বাস্তব হাঁ ন হয়। বাস্তব হাঁ হয় দে হন্নুয়া, ওই হায়াতরে, যেই হায়াতর সূচনা শুরু আছে দে শেষ নাই। এই হায়াত ইবারে হয় দে আখেরাতর হায়াত। আল্লায় কোরআন শরীফর মইধ্যে হায়াতর, মানুষর দুনিয়ার হায়াত ইয়ানর উগ্গুয়া উদাহরণ দের। إنما مثل الحياة الدنيا كماء أنزلناه من السماء فاختلط به نبات الأرض مما يأكل الناس والأنعام حتى إذا أخذت الأرض زخرفها وازينت وظن أهلها أنهم قادرون عليها أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس كذلك نفصل الآيات لقوم يتفكرون. إنما، جزئی نیست۔ ইয়ানই বাস্তব। مثل الحياة الدنيا। আল্লাহ পাক পরওয়ারদিগারে আলম বান্দারে যেই দুনিয়ার মইধ্যে হায়াত দিয়েরে ফাটাইয়ে, হায়াত ইয়ানর এক্সাম্পল, দৃষ্টান্ত, উদাহরণ, মেসাল, নমুনা। كماء، ওই ফানির মতো, أنزلناه من السماء، যেই ফানি আল্লায় আসমানত্তুন জমিনত ফাটাইয়ে। জমিনত যেত্তে দীর্ঘদিন বিষ্টি ন অয়, জমিন ইয়ান মরি যাগই, ফুয়াইয়েরে ফাডি যাগই। এবার যেত্তে বিষ্টি ফরে, জমিন ইয়ান আস্তে আস্তে তরুতাজা অয়, উৎপাদনর শক্তি জমিনে ফায়। এত্তুন এবার উৎপাদন অয়। কি উৎপাদন অয়? হদে হদিন উৎপাদিত জিনিস ইন মাইনষে হায়, আর হদিন উৎপাদিত জিনিস ইন গরু ছঅলে হায় জমিনত্তুন। খেত্তে যিন আছে ইন হনে হায়? গরু ছঅলে হায়। আর আলু, বাইয়ন, মরিচর দিন, ইন মাইনষে হায়। ইন আল্লায় বুঝার দে মাইনষর হায়াতরে। হদ্দে হুজুর, আঁরার হায়াতল্লা, খেরল্লা, গরু ছলল্লা কি? ইন আল্লায় বুঝাই দিবো ফরেদি কেন। فاختلط به نبات الأرض। আসমানত্তুন যেত্তে বিষ্টি বর্ষণ অইয়ে, জমিন ইয়ান তরুতাজা অইয়ে, বল গিয়ই। এবার এত্তুন বিভিন্ন প্রকারর উৎপাদনর জিনিস, হদিন আছে দে মাইনষে হায়, আর হদিন গরু ছলে হায়। حتى إذا أخذت الأرض زخرفها। যেত্তে জমিনর মইধ্যে ফসল পরিপূর্ণভাবে যেত্তে জাঁকজমকপূর্ণ অইয়েরে ফসল উৎপাদন অয়, زخرفها أي بهجتها, যেত্তে জমিনে পরিপূর্ণ জাঁকজমকপূর্ণ ফসল তৈরি গরি দে, وازينت, দেইতেও সুন্দর লাগে। এনে কি সুন্দর ফল ধইরগে দে, লটকি লটকি থাইক্কে, চাইতে চাইতে মনে হয়। যিবায় গইরগে খেতি ইবায় এন খুশি অইয়ে দে। এক গজা মাইনষরে হদ্দে, ওডা দোয়া গরিস, এবারত অইলেও কিছু ফইসা ফাইয়ুম। আঁত্তু টিঁয়া 5জন যিয়ত য়ত খুঁজর যে, যার যার এক্কান 25-26 আছে, বুঝিলি? তোর টিঁয়া শুধু এক বাজারত লই যাইতে লই দি ফেলাইম বেডা। আবার আঁর কুলর মতন জোরে যেত্তে দেইক্কে, হুজুররে চা তা হাবাইয়েরে শুধু দোয়া লদ্দে, হুজুর এক্কা দোয়া গইল্লে অইবো, কিয়ল্লা? আল্লাহ দিলে আঁরার দোয়ায় ফল খেতি এক্কান গইরগি দে, ইন এন ন ধইরগি দে, চোখ দিলে চোখ ফিরাইতে মনে ন হয়। আসরর ফরে যাই যাইয়েরে চাই গই আরো খেতি ইয়ান। ইবা মনে গইরগে দে, এই জমিনে উৎপাদিত খেতি যিয়ান আছে, ইয়ান ইবা পরিপূর্ণভাবে ইবার আয়ত্তত আইগিয়ই, এহন শুধু টিঁয়া ভরিবো দে। وظن أهلها, ওই খেতির মালিকে ধারণা গইরগে দে, أنهم قادرون عليها, ইবায় খেতি ইয়ানরে পরিপূর্ণভাবে গ্রহণ গরি ফেলাইয়ে। ইবায় খেতি ইয়ানর উৎপাদিত জিনিস ইন উপভোগ গরিবার স্বয়ংসম্পূর্ণ মালিক অই গিয়ে, এইল্লা মনে গইরগে। কিন্তু যেদিন ফল ছিঁড়িবো প্রথমবার, ইয়ার আগর দিন অইতে ইতার ব্যস্ততা, হতন ভ্যানগাড়ি ঠিক গরে, হতন ঠেলাগাড়ি ঠিক গরে, হতন লেই তুয়ার, হতন বস্তা তুয়ার, কিয়ল্লাই? বাজারত লই যাইয়েরে ফল বেচিবল্লাই। কিন্তু আল্লার হুকুম অইয়ে দে তার বিপরীত। যেই দিন ফল ছিঁড়িবো, ইয়ার একদিন আগদি অইতে এমন ভাবে ঘূর্ণিঝড়, এমন ভাবে বাতাস, এমন ভাবে মুষলধারে বৃষ্টি আরম্ভ অই গিয়ে। খেতি গরিগে দে জাগা ইয়ানত্তুন খেতি সহ খেতির ঘিরা বেড়া আছিল দে ইন বেগ্গিন ফানিয়ে বাই লই গিয়ে। এমন ভাবে ঘূর্ণিঝড়ে খেতি ইয়ানরে নষ্ট গরি দিয়ে দে। হন জাগাত খেতি ইয়ান গরিগে ইয়ানর হনো নাম নিশানা ফইয্যন্ত বাকি নাই। এইল্লা অইত ফারে না ন ফারে? أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس كذلك نفصل الآيات لقوم يتفكرون। আল্লাহ পাক পরওয়ারদিগারে আলম হঠাৎ গরি রাতিয়া হনো এক টাইমত অথবা দিনর হনো এক টাইমত এমন ভাবে ঘূর্ণিঝড় বাতাস এবং মুষলধারে বৃষ্টি দিয়ে দে, খেতি সহ খেতির সমস্ত নিশানা বেগ্গিন উড়াইয়েরে লই গিয়ই। খেতির মালিকে হাঁদি হাঁদি তার ফরদিন যাইয়েরে হদ্দে, কিরে, গত হালিয়া খেতি হন্নত আছিল, ইয়ান তো তুয়াই ন ফাইর। আল্লাহ হদ্দে, كذلك نفصل الآيات، كذلك نفصل الآيات لقوم يتفكرون। আল্লাহ হদ্দে বন্দা, ঠিক তেমনি ভাবে তোঁয়ার হায়াত এইল্যা, যেইল্যা নাকি আসমানত্তুন বৃষ্টি বর্ষণ অই জমিন উৎপাদনর শক্তি ফাইয়ে, ঠিক তেমনি ভাবে তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি তোঁয়ার মার রেহেমর মইধ্যে আল্লায় লই গেইয়ে। রেহেমর মইধ্যে আইয়নর ফরে জমিনে যেত্তে ফানি ফাইয়ে, জমিনে ফসল উৎপাদন গরিয়ে। তোঁয়ার মার রেহেমর ভিতর যেত্তে তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি তোঁয়ার মার গর্ভত গেইয়ে, এই গর্ভর ভিতরে আমি আল্লায় এক ফোডা নাফাক ফানি ইবারে কেন ভাবে লালন ফালন গরিগি, কিভাবে কুদরতর সিস্টেমে আঁই এডে সাজাইয়ি চঅ। এক ফোডা নাফাক ফানি, যেই ফানি শরীলত্তুন বাইর অইলে উজু বানাইলেও ফাক নয়, আগাগুরা শরীল ধুই ফেলা ফরে দে, গোসল গরা ফরে দে, গোসল ফরজ অই যাগই। এইল্যা হদিন নাফাক ফানিত্তুন আমি আল্লায় তোঁয়ারে সৃষ্টি গরিগি, তুঁই কি লইয়েরে অহংকার গর? তোঁয়ার শুরু যদি চাইতো চঅ, এক ফোডা নাফাক ফানি, শেষ চাইতো চাইলে তোঁয়ার উগ্গা মেডির গর্ত, কবর বাদে আর কিছু দেহা ন যার। আল্লাহ হদ্দে বন্দা, তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি, ইবা যেত্তে নাকি তোঁয়ার মার রেহেমত গেইয়ে, আমি আল্লায় ওই মার রেহেমর ভিতরে তিন অন্ধকারর ভিতরে এক ফোডা নাফাক ফানি ইবারে স্থানান্তর গরি দিই। সুবহানাল্লাহ। কিভাবে? ইয়াখলুকুকুম, মধু যাও দিয়ে ইয়ানি। ও ইব্রাহিম ভাই, হুজুররে এডে লই আইয়ো। ইয়াখলুকুকুম ফি বুতুনি উম্মাহাতিকুম খালকাম মিন বা'দি খালকিন ফি যুলুমাতিন সালাস। তিন অন্ধকারর ভিতরে আল্লাহ হদ্দে ওই এক ফোডা নাফাক ফানি ইবারে এডে লই গেইয়ি। ইয়া মানে আসমানত্তুন বৃষ্টি ফরি জমিনর ফেডত গেইয়ে দিয়া। আবার শুধু লই গেইয়ে দে নয়, সুম্মা জাআলনাহু নুতফাতান ফি করারিম মাকিন। আঁই আল্লায় ওই এক ফোডা নাফাক ফানি ইবারে নির্দিষ্ট স্থানর মইধ্যে স্থানান্তর গরিগি। সুম্মা খালাকনান নুতফাতা আলাকাতান ফাখালাকনাল আলাকাতা মুদগাতান ফাখালাকনাল মুদগাতা ইযামা। فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله أحسن الخالقين. আল্লাহ পাক পরওয়ারদিগারে আলম ওই বাফর ফিডত্তুন এক ফোডা নাফাক ফানি মার রেহেমর ভিতর, গর্ভর ভিতর, তিন অন্ধকারর ভিতরে লই গেইয়ে। তিন অন্ধকারর এক অন্ধকারি দে ফেডর অন্ধকারি, দ্বিতীয় অন্ধকারি রেহেমর অন্ধকারি, তৃতীয় অন্ধকারি রেহেমর ভিতরে আরো এক্কান ফর্দার ভিতরে এক ফোডা নাফাক ফানি ইবারে লই যাই আল্লাহ হদ্দে, অ বন্দা, আঁই তোঁয়ারে কেন সুন্দর গরি সাজাইয়ি চঅ। এমন এক্কান আকৃতি দান গরিগি দে পৃথিবীর মইধ্যে যত প্রাণী বানাইয়ি, যত মানুষ বানাইয়ি, যত সৃষ্টি জগৎ আমি আল্লায় বানাইয়ি, সবচেয়ে উজ্জ্বল, সবচেয়ে সুন্দর আকৃতি দিয়েরে বানাইয়ি দে আঁই মানুষ জাতিরে। সুবহানাল্লাহ। এন সুন্দর গরি আঁরার শরীল ইয়ান বানাইয়ি দে। এনে যিয়ান যিয়ত প্রয়োজনীয় দিয়ে দে। আর নইলে চঅ না, নাক্কুয়া যদি এরে রানর গুরাত দিলে, চোক্কুন যদি কেঁইলর এডা হদি দিলে, এক গরাস ভাত খাইতে হদিন কেয়ামত অইবো। বাঁশ নে নাকি আলাই গেইয়ে নে আলাই ন যায়, ইয়ানর লাই গরাস উগ্গুয়া ধরি একবার রানর গুরাত আনা ফরিবো, চা চাই। আবার হনো কেঁডা তেডা আছে নি, ইয়ান দেহাইবল্লা কেঁইলর গুরাত আনা ফরিবো। আবার খাইবল্লাই এডে আনা ফরিবো। অ বন্দা, তুঁই এক গরাস ভাত খাইতে তোঁয়ারত্তুন অনেক হষ্ট যাইবো। আবার চঅ, আতর এডে হদি আছে কেঁচিয়া, ন? ইন্দি আছে না? কিয়া? ভাতর মইধ্যে আতিক্কা যদি এক্কা বেকুয়াইচ্যা চুল দেহা গেলে মানুষ গরম অই যাগই দে। বউঅল্লাই ঘরত যা আছে ইতারাল্লাই। কিয়া? চুল জাতীয় জিনিস যিন আছে, ভাতত ফেললে মাইনষত্তু শক লাগে। তো যদি আতর এডা হদি না, এডা হদিও কেঁচ দিলে, ভাতর গরাস মারিবার সময় এডে কেঁচ যদি দাঁতে খোঁয়ারে, আর আতিক্কা টানিত ফারিবো না? ইয়ের ডইল্যা মিক্কা লাগিবো। কিরে, ভাত খাইদ্দে না চুল খাইদ্দে? দেখিয়ো নি? এতল্লা ইন্দি দিয়ে ইন্দি। ইন প্রত্যেকখান জিনিস। লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম। মানুষরে সৃষ্টি গইজ্জি দে এমন সুন্দর আকৃতিতে, পৃথিবীর মইধ্যে এইল্যা সুন্দর আকৃতি আর হনো সৃষ্টি আঁই ন বানাই। সন্তান দুনিয়াত আইস্যে, জবিনে ফসল উৎপাদন গরিবো। এবার আস্তে আস্তে ওই খেতির মালিকে যেন ঘিরা বেড়া দে, গরু গলি হাই ন ফারে ফান, আবার ফুকে টুকে ধইল্যে ওষুধ টষুধ বিষ টিষ মারের, ইয়ো সন্তান যেত্তে দুনিয়াত আগমন গরিগি, ইতারেও মাঝে মইধ্যে ঠান্ডা ডিস্টার্ব গরে, মাঝে মইধ্যে গরমে ডিস্টার্ব গরে। ঠান্ডা ডিস্টার্ব গইল্যে হয়তো নিউমোনিয়া ফান লার, গরম ডিস্টার্ব গইল্যে গা জ্বর ফান লার। এবার বাফে কেন গরে, ইতারে হাসপাতালে হাসপাতালে দুঁরায়। হাসপাতালত যাইয়েরে চিকিৎসা গরে। আবার ফোয়া ইবারে লালন পালন তো গরের ঠিক আছে, যেত্তে দুনিয়ার মইধ্যে আগমন গরি আস্তে আস্তে বড় অর, এক একজনে এক একখান আশা গরের। অদা আঁর ফোয়ারে আঁই মিলিটারির মইধ্যে ভর্তি গরাইয়ুম, আর্মি সেনাবাহিনী বানাইয়ুম। দাদা হদ্দে আঁর নাতিরে আঁই হাফেজে কোরআন, আলেমে কোরআন বানাইয়ুম। নানা হদ্দে আঁর নাতিরে আঁই সাংবাদিক বানাইয়ুম। মোটামুটি এক একজন এক একখান হদ্দে নি। ইতে যে হইয়ু এবার ফল বেশি, তোরা টিঁয়া দে, একখান ফালং লইয়ুম, তোর টিঁয়া তোরে দি ফেলাইয়ুম। এইল্যা বিভিন্ন আরজুনা গরে না? ইয়ো দুনিয়াত সন্তান মানুষ আগমন গরনর ফরে বিভিন্ন ভাবে বিভিন্ন ঢইল্যা কি গরে? আরজু গরে, আঁই এন বানাইয়ুম, এন বানাইয়ুম, এন বানাইয়ুম। কিন্তু যেত্তে নাকি সন্তান লালন পালন অই গিয়ে, বড় অই গিয়ে, এসএসসি ফরীক্ষা দি ফেলাইয়ে, ইন্টারত ভর্তি অই গিয়ে, honours masters complete গরি বিসিএস ক্যাডার অই গিয়ে, বাফে হদ্দে এবার বই বইয়েরে মাসে মাসে টিঁয়া গইন্যুম দে, সরকারি চঁরি ফাইলে মাসে 3 লাখ টিঁয়া, 4 লাখ টিঁয়ার দরে বেতন ফাইয়ুম দে। আঁর লাই আর হন আছে? সুযুগে ফাইলে নইলে মেম্বরিত থিয়াই যাইয়ুম গই। টিঁয়ার অভাব আছে না? সরকারি চঁরি অই গিয়ে, ফোয়ায়ো ভাইভা ফরীক্ষা তো টিকিয়েরে বেগ্গিন কমপ্লিট অইয়ে। ব্যাগ ট্যাগ লইয়েরে হঅর সোঅর লই রেডি অইয়ে, যারগই। হডে? ঢাহা অফিসত। এই চঁরি শুরু অইবো দে জানুয়ারির 1 তারিখত্তু শুরু অইবো দে। ডিসেম্বরর 31 তারিখ, 31st night, এই রাইত ইবার মইধ্যে যারগই। এদিন গাড়ি ঘোড়া এক্কা বেশ দিবো, যাদ্দে আঁসা। বাফেও হদ্দুর বাড়াই দিয়ে, মায়েও হদ্দুর বাড়াই দিয়ে। এত্তুন বাড়াই দিয়ে আইয়েরে সাতকাইন্যা জুমা মসইদর ইন্দি চার দোয়ানত বই বই বাফে গফের। ওডো শুধু এক্কান মাস অপেক্ষা গর দেবি, আল্লাহ দিলে টিঁয়া ফাটাইবো, গইন্যুম দে। এত্তুন ঘরত আই ন তরে হঠাৎ গরি বাফর মোবাইলর রিংটোন বাজি উইট্যে। দেহেদ্দে ফোয়ার নম্বরত্তুন কল। বাফে হদ্দে, আঁর ফোয়া এত চরে কেনে ফোঁছিল গই? তাড়াতাড়ি মোবাইল রিসিভ গরি গিয়ে দেহা যাদ্দে ওইডা হদি কান্নার আওয়াজ, উজর শুরু অই গিয়ে, বেগ্গুনে মানুষ কান্নাহাটি শুরু গরি দি। বাফে হদ্দে, কেন অইয়ে, কেন অইয়ে? উগ্গা অপরিচিত মাইনষে হদ্দে, এই মোবাইলর মালিক এই মাত্র পটিয়া বাইপাসত এক্সিডেন্ট গরি ইবা মারা গিয়ে। حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا. যেইল্যা নাকি খেতিত্তুন উৎপাদিত ফসল ছিঁড়িবার আগদি ঘূর্ণিঝড়ে খেতির অস্তিত্ব ন টিকায়, ঠিক তেমনি ভাবে মানুষ দুনিয়ার মইধ্যে আইয়েরে যেদিন চাকরি শুরু গরিবো, চাকরিত যাইবার টাইমর মইধ্যে এক্সিডেন্ট অইয়েরে তো দুনিয়াত্তুন যনর সম্ভাবনা আছে। এতল্লা আল্লাহ হদ্দে এই দুনিয়ার হায়াত ইয়ান অইয়ে বেশি অনিশ্চিত হায়াত। ইয়ানর হনো ভ্যালু নাই, গ্যারান্টি নাই। এই হায়াত ইয়ান লইয়েরে হনোদিন অহংকার ন গরিবা, হায়াত ইয়ান লইয়েরে হনোদিন ফখর ন গরিবা, কিবির অহংকারী ন গরিবা। আল্লাহ হদ্দে দলে দলে আঁই যুগে যুগে মানুষর ধারাবাহিকভাবে মানুষ ফাটাইদ্দে কিয়ল্লাই? দুনিয়ার হায়াত ইয়ানরে ফুঁজি গরি পরকালর হায়াতরে উজ্জ্বল গরিবল্লাই, সুন্দর গরিবল্লাই। যদি হনো মতে হাডাইয়েরে গেলে আল্লাহর হাঁছে ধরা হাইবা, আর যদি গরিয়েরে যাইতে গিয়ো দে অয় দুনিয়ার ভিক্ষুক অইলেও আখেরাতর বাদশা। এডে কিয়াই ন গনে। ফরিয়াদত্তু ন হয় দে ন হয়, ফান সল্লা গরে দে। বেলা বিস্কুট দি চা দি রাতিয়া। এডে তো ন ডাহে দিতারে। এব্বে নিকৃষ্ট মানুষ উগ্গা সমাজর, এব্বে সমাজর নিম্ন বংশর মানুষ। হনো মতে মাইনষরে এডে ফানি টানি ফুরাই টুরাই দিয়েরে, চার দোয়ানে, তার দোয়ানে, কাপ টাপ ধুই টুই দিয়েরে, হনো মতে চলে দে। এইল্লা উগ্গা নিকৃষ্ট মানুষ। কিন্তু ইতার ইমানও ভালা, আমলও ভালা, দুনিয়াত হনিকিয়ারে ন চিনে। মজহুলুন ফিল আরদি মারুফুন ফিস সামা। জমিনর মইধ্যে হনিকিয়ায় ন চিনে, কিন্তু এইল্লা অনেক বন্দা জমিনত আছে দে, আসমানর মইধ্যে আল্লায় বন্দা ইবার হতা ফেরেশতা অলর মজলিসত আলোচনা গরে। এইল্লা বহু মানুষ আছে, এরে কিয়ে ন চিনে? আল্লার হাঁছে দামি দে এই জিনিস ইন। ও বন্দা, হায়াত যিয়ান আঁই তোঁয়ারে দিয়ি খুব অল্ফ হায়াত। এই হায়াত ইয়ানরে ফুঁজি গরি, হায়াত ইয়ানরে হাজত লাগাই, ফরকালল্লাই কিছু গরো। দলল্লাই বউত গইল্যা, নিজল্লাই বউত গইল্যা, দুনিয়াল্লাই বউত কিছু গইল্যা। তুঁই ইয়ানর ফলাফল কি ফাইলা? ইন বেগ্গিন অইলদে দুনিয়াত যত কিছু আছে, বেগ্গিন অইলদে স্বার্থপর। নিঃস্বার্থভাবে আঁরে এবং অনরে মা বাপ নয়, পৃথিবীর সবচাইতেও বেশি মহব্বত গরইন্যা একজন ইবা অইয়্যে দে আল্লাহ। হনো স্বার্থ ছাড়া সবচেয়ে বেশি আন্তরিকতা এবং মহব্বত আছে দে আঁর প্রতি, অনর প্রতি একজনত্তুন, ইবা অইয়্যে দে হন? আল্লাহত্তুন আছে দে। আল্লাহর আন্তরিকতা, আল্লাহর দয়া যদি বন্দার উঅরে, শুধু এক মুহূর্তল্লাই যদি আল্লায় নিজর আন্তরিকতা, নিজর দয়া বন্দাত্তুন বন্ধ গরি দে, বন্দা ইবার অস্তিত্ব টিকিবো না? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহর হাঁছে সব সময় দোয়া গরো গই, ও আল্লাহ, এই দুনিয়ার অল্ফ হায়াত ইয়ানর মইধ্যে যেতদিন আঁরা থাইক্যুম হেদায়তর উঅরে অটল রাহো। চতুর্পাশে দেইবা দে এহন বর্তমানে গুমরাহির সয়লাব। মানুষ অলে নতুন নতুন আঙ্গিকে, নতুন নতুন সিস্টেমে মানুষরে গুমরা গরি একে অপরর ফিছে দুঁরা-দুঁরি গরের, একজন অপরজনত্তুন প্রতিযোগিতা দিয়ে দে, হার আগে হনে জাহান্নামত ঝাঁপ মারিবো। এইল্লা এক্কান পরিস্থিতিত আঁই এদ্দে অনর দায়িত্ব অইয়্যে দে আল্লাহর হাঁছে সব সময় দোয়া গরন, পরওয়ারদেগারে আলম, দয়া গরি আঁরে মুসলমান বানাইয়ন, দয়া গরি আঁরে শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়ন। ও আল্লাহ, অনে আঁরে হেদায়ত গরনর ফরে আবার আঁত্তুন ইমান্নান হারি লই গুমরা ন গরিয়ো। ইয়ান সব সময় দোয়া গরন। পরিস্থিতি বেশি হারাপ, পরিবেশ একেবারে নষ্ট অই গিয়ে। আঁর দলর ফক্কে যাইবাল্লাই কোরআনরে বিকৃত গরির। আঁর মতামত, আঁর রায় যিয়ান আছে, ইয়ান বাস্তবায়ন গরিবল্লাই রসুলর হাদিসরে বিকৃত গরির। ইন গরেদ্দে বেঈমান কাফেরে নয়। ইন গরেদ্দে অদে মুসলমান অলে, আঁরা গরিদ্দে ইয়া। এতাল্লাই কিয়ামতর আগ মুহূর্তে আল্লাহর পয়গাম্বরে ভবিষ্যৎবাণী গরি দে, ও আঁর উম্মত অল, সঠিক কোরআনর এলম, সহি কোরআনর এলম নিজেও শিখো, মানুষরেও শিক্ষা দও। কিয়া? এন এক্কান সময় আইবো দে, حتى إذا لم يبق عالما اتخذ الناس رؤوسا جهالا। এমন এক পরিবেশ তৈরি অইবো দে, হক্কানি ওলামায়ে কেরাম যাইতে যাইতে একেবারে আলেম ন থাইবো। মানুষ অলে ধর্মীয় লাইনে অদে অনুসরণ গরিবো দে হারে? অজ্ঞ মানুষ অলরে, জাহেল মানুষ অলরে। সূরায়ে ফাতেহা ওয়া ন জানিবো, মসজিদর মিম্বরত থিয়াই যাইবো। কলমা ওয়া শুদ্ধ গরি ন জানিবো, ওয়াজত আইয়েরে বই যাইবো। حتى إذا لم يبق عالما اتخذ الناس رؤوسا جهالا। মানুষ অজ্ঞ মানুষর এত্তেবা গরিবো। ইতারাত্তুন যাইয়েরে ফুছার গরিবো। فسئلوا فأفتوا بغير علم فضلوا وأضلوا। ইতারাত্তুন যাইয়েরে প্রশ্ন গরিবো মানুষ যাইয়েরে। ইতারাও কেন গরিবো, ন জানে দে হইতে শরম লাগে দে। কারণ আগে অইতে মাইনষে ইবারে তুলি ফেলাই দে উঅরে। হ্যাঁ? ইবাত্তু যেদ্দুর না মাইনষে প্রচার গরি দে এদ্দুর। উপাধি দিয়ে দে চলাই পোস্টার। এহন ইবা তুই তো প্রশ্ন গরি কিবা হতে, এহন আঁর এদিক্কিন উপাধি ইতারা দিয়ে, আঁই ওই দেহাইতো চাই। ইত্তে যদি আঁই জোয়াব দি ন ফাইল্লে মাইনষে হইবো দে শুনে না। তো জোয়াব এক্কান দিয়া ন ফারে না, এদ্দুরত আন্তাজে কেলাফ অইতে গরাই দিবো। নিজেও গুমরা পথভ্রষ্ট অইবো, এই জাতিরেও পথভ্রষ্ট বানাই দিবো। অক্কল জাগার মইধ্যে কিয়াস ন চলে, অক্কল জাগার মইধ্যে অনুমান ন চলে। এই কোরআন ও হাদিসর এলম যিন আছে, ইন আল্লাহর হাঁছে গ্রহণযোগ্যতা ফাইবো দে হঁত্তে? যদি জানুয়ে তালাম্মুজ নিজে দুই জানু বিছাইয়েরে আরেকজনর সামনে বইয়েরে যদি উস্তাদ বানাই অর্জন গইল্লে, ওই এলম ইন অইয়্যে দে আল্লাহর হাঁছে গ্রহণযোগ্য এলম। নিজে নিজে ফণ্ডিত অইলে বেশি মুশকিল। নিজে নিজে ফণ্ডিত অইলে, নিজে ফণ্ডিত অইয়েরে নিজেও গুমরা অইবো, ফুরা জাতিরে পথভ্রষ্ট বানাইবো, ফুরা জাতিরে। এতল্লা আল্লাহর পয়গম্বর বয়ান ফরমার, ও আঁর উম্মত, এই দুনিয়ার হায়াত যিয়ান আছে, হায়াত ইয়ানরে খেলাধুলার জিনিস ন বানাইবা। এই হায়াত ইয়ানর মইধ্যে, অল্ফ হায়াত ইয়ানর মইধ্যে হেদায়তর উঅরে টিকি থাইবল্লাই আঁই নবী তোঁয়ারার হাঁছে দুয়া জিনিস রাহি যাইর। تركت فيكم أمرين لن تضلوا ما تمسكتم بهما كتاب الله وسنة رسولي. وحديث رسولي ন, سنة رسولي. রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, নিজে পথভ্রষ্ট ন অইবা হনোদিন, যদি আল্লাহর কোরআন এবং নবীর আদর্শ, নবীর সুন্নাহ যিন আছে, ইনরে যদি তোঁয়ারা মজবুত গরি ধরি গিয়ো দে। কিয়া? হদ্দে যুগে যুগে মানুষ হদুন এন থাইবো দে, ইতারার হাম অইয়্যে দে শুধু মানুষ অলর মাঝে বিভ্রান্তি সৃষ্টি গরে, ইমান্নান হনো বতে হারি লইতে লইল। ফঅরি আঁত্তু বারা ডঁর, জুব্বা আঁর ইবাত্তু বারা আরো দামি, ভাষা টাষা আরো স্মার্ট। শুধু এক ভাষা নয়, হয়েক ভাষা জানে। কিন্তু প্রকৃতপক্ষে যাইয়েরে এই জাতিয়ে যেত্তে মানুষ ইবার মিক্কা ঝাফ দিবো, দেহা যাইবো দে অনেক সময় আল্লাহ যদি নারাজ অই যায়, এই একজনর হারনে হাজার হাজার মানুষ পথভ্রষ্ট অই যাইবো। একজনে হাজার মানুষ গুমরা গরি ফেলাইবো। বড় বুজুর্গ, আল্লাহ নারাজ অইলে এটা গরিবে কি? গত ফরশু ইয়া কোরআন শরীফর এক জাগাত আইস্যে দে ইয়া। বনি ইসরাইলর উগ্গা বড় বুজুর্গ, নাম অইয়্যে দে বলআম ইবনে বাউরা, মুস্তাজাবুদ দাওয়া। আল্লামা জালালউদ্দিন সুয়ুতী রহমতুল্লাহি আলাইহি হদ্দে, وهو من علماء بني إسرائيل। ইবা বনি ইসরাইলর উগ্গা বড় আলেম অলত্তুন আলেম, নাম অইয়্যে দে বলআম ইবনে বাউরা, বড় বুজুর্গ। মুস্তাজাবুদ দাওয়া মানি ইবা জমিনত বইয়েরে আত তুলি যে হনো দোয়া গইল্লে সাথে সাথে আল্লাহ ইবার দোয়া ইয়ান কবুল গরে। এইল্লা উগ্গা মানুষ। মুসা আলাইহিস সালামে যেত্তে কওমে আমালেকাল্লা যুদ্ধ গরিবো হইয়্যে, জিহাদ গরিবো হইয়্যে, পৃথিবীর সমস্ত বেঈমান কাফের অল, মুসলমান অল, ইসলামর শুধু উগ্গা শব্দরে এহন বেশি ভয় গরে, ইবা অইয়্যে দে জিহাদ। ইবা কি? জিহাদ। জিহাদ মানি সন্ত্রাস নে? না, জিহাদ মানি সন্ত্রাস নয়। সন্ত্রাস দমন গরনর সর্বোত্তম ব্যবস্থার নাম অইয়্যে দে জিহাদ। যেত্তে কওমে আমালেকাল্লা জিহাদ গরিবো হইয়্যে, এই যেই গুষ্টিল্লাই মুসা আলাইহিস সালামে জিহাদ গরিবো হইয়্যে, গুষ্টি ইবার কিছু নেতা কেতা বলআম ইবনে বাউরার হাঁছে আইস্যে। আইয়েরে হদ্দে, ও মুসা অদ্দে মুসার সঙ্গী হদুন বলে আঁরাল্লা যুদ্ধ গরিবো হইয়্যে। তুঁই এক্কা গরি আল্লাহর হাঁছে, তুঁই তো যে হনো দোয়া গইল্লে আল্লাহ কবুল গরে, তুঁই এক্কা গরি মুসা অদ্দে মুসার সঙ্গী অলর বিরুদ্ধে বদদোয়া গরি দো। বলআম ইবনে বাউরা হদ্দে, ইন কি হঅস? ইবা নবী। আঁই নবীল্লা বদদোয়া গরিত ফারিয়ুম নাকি? আঁরাল্লা বাজি ফিরল্লা মস্কারি আছে না তো? ইন হঅস কি তুই? যেত্তে বেশি জোর গরে, হদ্দে তইলে ঠিক আছে, আঁই ইস্তেহারা গরি চাই। বলআম ইবনে বাউরা ইস্তেহারা গরি। এডে ইস্তেহারার মইধ্যে উইট্টে দে, ইবায় আল্লাহ ইবারে জানাই দিয়ে দে, জিন্দেগিত এই ভুল হাম ন গরিস। এই ভুল হাম ন গরিস। ইয়ার ফরে ইতারা আবার আইস্যে। আইয়েরে হদ্দে, হুজুর, দোয়া গরিবা না? হদ্দে, না, না, ইন আঁর দ্বারা সম্ভব না। ইন দোয়া গরন না, নিজরে নিজে মারি ফেলন নাকি? ইতারা হেঙ্গি গেইয়ে, মায়ুস অই, নৈরাশ অইয়েরে গেইয়ে। ইয়ার ফরর বারত আইয়ে দে, ইবা ন থাহে দে টাইমত। ইবা নাই দে টাইমত আই এনে শাড়ি হর, লুঙ্গি হর, জুব্বার হর, কৌরির হর, টুপি, সেন্টর, ফুরুট, বিভিন্ন আইটেমর নাস্তা। ইনে ট্রাক, গুড়া গাড়ি ফুরাইয়ে, আনিয়েরে ঘরর দুয়ারর মধ্যে ঢাইল্যে। মাইয়াফোয়া অল তো সামান্য এক্কা হেরস, লোভ গালে। ইতারা কি, আমারে এদিন জিনিস, আঁর জামাই এদিন বাজার জিন্দেগিত ন গরে, এক হপ্তা খাইলে আর এক হপ্তার মধ্যে চিন্তা লাগে, এদিন জিনিস হত্তুন? হদিন আঁরা হুজুর লাইন দিয়া অনে, ইন লইত ফারিবান, অসুবিধা নাই। হালি অনে এক্কা চেষ্টা গরি চাইবান দে, যে হনো প্রকারে আঁরা হুজুররে এক্কান দোয়া গইত্তো হই দিয়ে, এক্কা অনে রাজি গরাইত ফারন নে চাই অনে। বউর হাদিয়া তো হওয়া ইন দিয়েরে ইতারা গেইয়ে। বলাম ইবনে বাউরা যেত্তে ঘরত আইস্যে, দেহেদ্দে হানা ফিনা খুব মজার আইটেম। হদ্দে, ও এদিন হানা ফিনা হত্তুন? হদ্দে, ইন আল্লার বান্দা অলে ফাটাইয়ে দে, অনে বড় শিয়াব মানুষ দে, বুজুর্গ দে, আল্লাহ ফাটাইয়ে দের হাদিয়া। ইন the high, এবার বউয়ে হদ্দে, ওই কওমে আমালেকার কিছু মানুষ আইস্যিল দে, ইতারা হইল দে এক্কা মুসার বিরুদ্ধে বদদোয়া গরিবল্লা, এক্কা বদদোয়া গরো না। হদ্দে না, কেনে বদদোয়া গরিবি? হদ্দে না, বদদোয়া গরিবি, তুই ইন হাদিয়া ইতারা ফাটাইয়ে দে। হদ্দে নাকি? হদ্দে নাকি গরিবি? তুই কি হঅ? গইল্লে বেশি ভালা অইবো। গইল্লে বেশি ভালা অইবো। এই বলাম ইবনে বাউরা, বনি ইসরাইলর একজন বড় বুজুর্গ, মুস্তাজাবুদ দাওয়া। ইবা ওই দোয়া গরিবল্লাই মুসা এবং মুসার সঙ্গী অলর বিরুদ্ধে বদদোয়া গরিবল্লাই প্রস্তুত অই গিয়ে। গাধাত গরি সওয়ার অইয়েরে যারগই। এত্তে তো যিয়ে দোয়া গইল্লে কবুল ন অইতো, নির্দিষ্ট জাগাত যাইয়েরে দোয়া গরা ফইত্তো। যে বেশ্যতি অদ্দোগত যাইয়েরে গাধা ইবা বলে লুডি গিয়ে, বই গিয়ে, ন যার সামনে। কিয়া ইবা দেহের সামনে বিপদ আছে। উগ্গা গাধায় বুঝের, আশরাফুল মখলুকাত মানুষে বুঝিয়েরেও গোঁয়ারাই গরে। হতন হান মুচরি চার, লেজ মুচরি চার, হানত ফানি দি চার, হনো বতে তুলি ন ফারে। গাধা ইবা আর ন যার। বলাম ইবনে বাউরা, ফিছদি কওমে আমালেকার মানুষ উনো আছে। ইতারারে উদ্দা লইয়েরে নির্দিষ্ট জাগাত গেইয়েরে দোয়া গরের। দোয়া গরিবল্লাই চাদ্দে বলাম ইবনে বাউরায় মুসা এবং মুসার সঙ্গী অলর বিরুদ্ধে আত তুলিয়েরে দোয়া শুরু গরি গিয়ে। দোয়া গরেদ্দে কিভাবে? ও আল্লাহ, মুসা এবং মুসার সঙ্গী যারা আছে, ইতারারে কামিয়াব গরো, জয়যুক্ত গরো। আঁই এবং আঁর ফিছে আছে দে কওম উনরে ধ্বংস গরি দও। ডাইরেক্ট উল্টো। ইতারা হদ্দে, হুজুর, হাদিয়া দিয়ে হনে দোয়া হাল্লা গরর কি? আঁরার বদদোয়া, আঁরার বিরুদ্ধে কে বদদোয়া গরো? বলাম ইবনে বাউরা হদ্দে, ও ভাই অল, আঁরে যে আল্লাহ এক্কান নিয়ামত দান গরগিল, মুস্তাজাবুদ দাওয়া বানাইল, জমিনত বইয়েরে যে হনো দোয়া গইল্লে আল্লাহ কবুল গইত্তো, এই দোয়া ইয়ান আল্লাহ আঁত্তুন লই গিয়ে, জুবান ইয়ান এহন আঁর নিয়ন্ত্রণত নাই। আঁই যেইল্লা হইতো চাইর, এইল্লা আঁর জুবানদি বাইর ন অইবো। ইন অইয়ে দে আল্লাহ নারাজ অই গিয়ই, আঁর মুখদি আল্লাহ যেভাবে বাইর গরের এভাবে বাইর অর দে। বদদোয়া গইত্তো চাইয়ে দে মুসা আলাইহিস সালামর বিরুদ্ধে, বদদোয়া বাইর অই গিয়ে দে নিজর বিরুদ্ধে এবং কওমে আমালেকার বিরুদ্ধে। শুধু বদদোয়া গরি দে দূর নয়, দোয়া ইয়ান শেষ গরি দেহা যার দে বলাম ইবনে বাউরার জিব্বা যিয়ান আছে ইয়ান এক মিক্কা নিচর মিক্কা সিনা ফইয্যন্ত লামি গিয়ে। উগ্গা কুত্তার জিব্বা যেভাবে গালত্তুন নিচর মিক্কা লামি যাগই, বলাম ইবনে বাউরার জিব্বা যিয়ান আছে ইয়ান নিচর মিক্কা সিনা ফইয্যন্ত কুত্তার মতো লামি গিয়ে, নাউজুবিল্লাহ। তহন ইবা হদ্দে ইতারারে, আহা, সামান্য হদিন হাদিয়ার লোভত আঁরেও শেষ গইল্লি, তোরাও শেষ অইলি, এক্কান হাম গর গই। মুসা এবং মুসার সঙ্গীরে দমন গইত্তো চাইলে মাইয়াফোয়াউন ঘরত্তুন বাইর গরি দে গই। সয়া। মুসলমানর পরাজিত হন্নত্তুন শুরু অদ্দে চঅ। মুসলমানর পরাজয় কিয়র হারণে অদ্দে চঅ। বলাম ইবনে বাউরা হদ্দে, যদি মুসা এবং মুসার সঙ্গী অলরে ধ্বংস গইত্তো চাইলে এক্কান হাম গরো, আঁই তোঁয়ারারে এক্কান বুদ্ধি দির। ইতারা ইয়া বাইর অইয়ে তোঁয়ারার এলাকাত আইবল্লাই এক জাগাত অবস্থান গরের। তোঁয়ারা তোঁয়ারার ঘরর মাইয়াফোয়াল বেগ্গুনরে সাজাই গুজাই সুন্দর হঅর-চোঅর গাত দিয়েরে ইতারার ক্যাম্পত ফাটাই দো। ইতারার ক্যাম্পত ফাটাই দো। এবং মাইয়াফোয়াউনরে হইবা দে, মুসার হনো সঙ্গীয়ে যদি মাইয়াফোয়াউনর মিক্কা চাইলে, ইতারা আরো এক ডাং বাড়াইয়েরে গরিবো। আতিক্কা যদি চাইয়ে দে অয়, ইতারা চোখে চোখে বাজিলে ইতারারে হইলে তোরা চোখ মারি দিবি, এন গরি। যদি কিয়ে চোখ মাইল্লে যাইয়েরে ধরিবি গই। কিয়ে যদি তোরারে ধরিয়ে দে অয়, টানিয়েরে এক্কুবারে হনো এক্কু কুনর মধ্যে লই যাবি গই। মোটামুটি তোরা এই মানুষ উনত্তুন ভিতর হনো একজনরে যদি এরে রাজি গরাইয়েরে যদি হনো কিয়ে যদি ইতারাত্তু হনো কিয়েরে জেনার ভিতর লিপ্ত গরাইত ফারস, জেনার গুনাত, তোরা সফলকাম অবি, ইতারা ধ্বংস অইবো। এতল্লাই তোরা সফল অইয়ে দে এহন মাইয়াফোয়া বেগ্গুন ঘরত্তুন বাইর গরি দে, সুন্দর সুন্দর মাইয়াফোয়া। আজিয়া মুসলমান জাতি প্রায় 250 কোটি মুসলিম, বিশ্বত মুসলমানর জনসংখ্যা। বেঈমান কাফের অর্থাৎ লাঞ্ছিত দিন একদিনর প্ল্যান নয়। ইহুদি অলে অনেক আগে অইতে প্ল্যান গরি দে। ওদিনত্তুন মুসলমানর পরাজিত, পরাজয় শুরু। যেই তারিখত্তুন মুসলমানর মা বইন অল বাড়িত্তুন বাইর গরি দিতে কি ইহুদি অল। আগে তো মেলাত বাইর অইতো দে, ইয়া মাহফিলত ফুরাইয়্যে। সব না। আগে তো বিজয় মেলাত যাইতো দে, এহন তফসির মাহফিলত আইয়্যে দে। হডে যাইবা মানে ফায়ার সার্ভিসত ধরি গেলে নি ফাইবা অনে। যেই মাহফিল দিয়া গেইয়ে দে, মা বইন অলরে ঘরত থাইবার তাকিদ দিবাল্লাই, এই মাহফিলরে কেন্দ্র গরি যদি দলকে দল বেগ্গুন যাই যাই এডে ঘুরে দে অয়। মগরিবর জমাত চলের, শত শত মানুষ বাজারত। মগরিবর জমাত চলের, শত শত মানুষ, মাইয়াফোয়া মরতফোয়া বেগ্গুন বাজারত ঘুরের। হডে যাইবা না? ফায়ার সার্ভিসত ধরি গেলে নি ফাইন্যা হডে ফাইবা? যেই জাতির রুগল্লাই, রুগ ঠিক গরিবল্লাই মাহফিল দিয়া গেইয়ে, মাহফিলরে কেন্দ্র গরিয়েরে যদি নাফরমানি অই যায় গই, যাইবা হডে? এই যে সামনে বই রাইক্যে সয়া, ইন্দি সৌয়া, ইন্দি আষ্টুয়া। ইন বেগ্গিন এই জাতির রুগ নয় নে? ইন বেগ্গিন অইয়ে দে এই জাতিরে ইসলামর নাম দি, ইসলামরে আধুনিক এবং মডেলিং গরি, এই মুসলমান জাতিরে চিরতরে পরাজিত গরিবার প্ল্যান নয় নে? এনে নাকি? تہذیب فرنگی ہے اگر مرغ عمومت، تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت، ہے حضرت انساں کے لیے اس کا ثمر موت، جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت، ہے عشق و محبت کے لیے علم و ہنر موت۔ ডক্টর ইকবালে হদ্দে, যেই পরিবেশ, যেই শিক্ষে মাইয়াফোয়ারে মাইয়াফোয়া ন রাহে, মরতফোয়াত্তুন স্মার্ট বানাই দিলে, ইন শিক্ষা নয়, ইন অইয়ে দে এই জাতির লাই আজরাইলর মতো, মৃত্যুর মতো। ইকবাল মরহুম আফসোস গরি কথা। حیرت ہے کہ تعلیم ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالمِ افکار، ہو جس کی نگاہ زلزلۂ عالمِ افکار، آزادیِ افکار سے ان کی تباہی۔ رکھتے نہیں جو فکر تدبر کا سلیقہ، وہ فکر اگر خام تو آزادیِ افکار، انسان کو حیوان بنانے کا طریقہ، انسان کو حیوان بنانے کا طریقہ۔ এক ইহুদিয়ে হঅদ্দে, ও মুসলমান জাতি, তোরা রোডর মইধ্যে এনে স্লোগান দস, ইহুদিবাদ নিফাত যাক, ধ্বংস গরি দিয়ুম, জ্বলাই দিয়ুম। ইন কি গরস ইন দাদা, আঁরার তো আশা নেই দে গইত্তে। তোরা ইন কি গরস যে? আঁরা তোরার বিরুদ্ধে ষড়যন্ত্র ফিলিস্তিন লই গরি, এন শুরু এন মনে গরি গিয়স নাকি? আফগান লই গরি এন মনে গরি গিয়স নাকি? ইরাক লই গরি এন মনে গরি গিয়স নাকি? সিরিয়া লই গরি এন মনে গরি গিয়স নাকি? আরকান লই গরি এন মনে গরি গিয়স নাকি? আঁরা তো অদিনত্তুন সফল, তোরা অদিনত্তুন বিফল। যেই তারিখত্তুন তোরার মাইয়াফুয়ারে আঁরা ঘরত্তুন বাইর গরি দিতে, এদিনত্তুন তোরা নিকৃষ্ট জাতিয়ে পরিণত অই গেছে। এদিনত্তুন নিকৃষ্ট জাতিয়ে পরিণত অই গেছে। এক ইহুদি যুবকে অনলাইনর মইধ্যে স্ট্যাটাস দিয়ে, তোরা যে রমজানর মইধ্যে হঅর কিনতে যস, আজি সাব হঅ, গাজী সাব হঅ, সুই সাব হঅ, ডবল আজি হঅ, ডবল তবলিগি হঅ। যিবা যত দিনদার কুয়ালাইবা কুয়ালো, চাই তোরার ইদ্দা মার্কেটর মইধ্যে তোরার নবীর আদর্শ অনুযায়ী উগ্গুয়া পোশাক বেচা কিনে অর নে। চাই হঅ চাই, বুকত আত দিয়েরে তোরার হনো উগ্গুয়া ফোয়ারে, মাইয়াফোয়া, মরতফোয়ারে ইদ্দা হঅর কিনি দিবো সতি। আল্লার পয়গম্বরর আদর্শরে সামনে রাখি পোশাক কিনি দিয়ে ন। ন দোস্ত, তই আঁরা যিন কি হয় যে এক এক বছর এক এক ডিজাইন, ডিজাইন। আঁরা যিবা ডিজাইন গরিয়েরে দিয়ি, হাজার হাজার টিঁয়া দিয়েরে ইন কিনি দেন। এই তারার নবীর ধর্মর মইধ্যে, ইসলামর মইধ্যে পোশাকর বিধান নাই? মরতফোয়া কি রকম পোশাক ফরিবো, মাইয়াফোয়া কি রকম পোশাক ফরিবো, ইন নাই, ইন তারা ন জানে? ইন শুধু মলই অলর হাজ নাকি? নবীর উম্মত শুধু মলই নাকি? তই এই যে ফুরা উগ্গুয়া রমজান মাস রোজা লইয়েরে, তোর হালাল টিঁয়া দিয়েরে হঅর কিন্নস যে হন্নিন, আঁরা ইহুদি অলে যিন ঠিক গরি দি হঅর ইন কিন্নস যে। আঁরা তো এদিন অইতে সফল, তোরা এদিন অইতে বিফল। বলাম ইবনে বাউরা হঅদ্দে, উনরে ধ্বংস গইত্তো চাইলে মাইয়াফোয়া বাইর গরো। তহন কওমে আমালেকায় ওই মুসা এবং মুসার সঙ্গী অল জাগা যিয়ানত অবস্থান গরি গিয়ে, ঘরর মাইয়াফোয়া বেগ্গুন বাইর গরি দিয়ে। তার একজন ব্যক্তি নাম অইয়ে দে শামউন ইবনে ইয়াকুব। উগ্গুয়া মাইয়াফোয়া চয়েস অইয়ে, পছন্দ অইয়ে। এই শামউন ইবনে ইয়াকুবে মাইয়াফোয়া ইবারে এনগরি আত চাই ধরিয়েরে মুসা আলাইহিস সালাতু ওয়াস সালামর সামনে আইয়ে। ইমামে কুরতুবী রহমতুল্লাহি আলাইহি লেহেদ্দে, হযরত মুসা আলাইহিস সালামর সামনে আনি শামউন ইবনে ইয়াকুবে মুসা আলাইহিস সালামরে হঅদ্দে, ও মুসা, এই মাইয়াফোয়া ইবার লাই আঁই গুনাত লিপ্ত অন্নানরে তুঁই কি হালাল হইবা নাকি হারাম হইবা আঁর লাই? মুসা আলাইহিস সালামে হঅদ্দে, আঁর লাইও হারাম, তোর লাইও হারাম। আত ছাড়ি দে, এন ন গরিস। শামউন ইবনে ইয়াকুবে হঅদ্দে, না, আঁই ধরগি দে আত ইয়ান আর ছাইত্তাম নয়। তুঁই যদি আঁরে হারাম বুলি হইয়েরে বাধা দিলে, আঁই তুঁয়ার ইন ছাড়ি দিতে গিয়ুম দে, মাইয়াফোয়া ছাড়ি দিতাম ন। এন হই, মাইয়াফোয়া ইবারে এক জাগাত লই যাই, জেনার গুনার মইধ্যে লিপ্ত অইয়ে, আল্লায় নারাজ অইয়েরে, এক্কান তাউন, বিয়ারাম দিয়েরে এক রুগে, এই বনি ইসরাইলর 70,000 মানুষ এক জাগার মইধ্যে আল্লায় মারি ফেলাইয়ে। 70,000 মারি ফেলাইয়ে। এতল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘটনা ইয়ানর মিক্কা ইঙ্গিত দিয়েরে মেশকাতত একবারে জিলদে সানির ফইলা পৃষ্ঠার হাদিসর মইধ্যে রসুলে ভবিষ্যৎবাণী গরেদ্দে। قال رسول الله صلى الله عليه وسلم: الدنيا حلوة خضرة، وإن الله مستخلفكم فيها فينظر كيف تعملون. فاتقوا الدنيا واتقوا النساء، فإن أول فتنة بني إسرائيل كانت في النساء. ও মাইয়াফোয়া অলরে চলো, দুনিয়াত্তুনও বাঁচো, মাইয়াফোয়াত্তুনও বাঁচো। কিয়া? বনি ইসরাইলর মইধ্যে সর্বপ্রথম মুসলমান জাতিরে পরাজয় গরিয়ে দে এই মাইয়াফোয়ার ফিতনার মইধ্যে ফেলাইয়ে। মাইয়াফোয়ার ফিতনা ইয়ান বেশি মারাত্মক ফিতনা। এই মাইয়াফোয়ার ফিতনায় বনি ইসরাইলরে একেবারে সমূলে বিনাশ গরি দিয়ে, ধ্বংস গরি দিয়ে। ইবা এত বড় বুজুর্গ, কুত্তার সুরত গিয়ে দে, কুত্তার সুরত। তার চেয়ে আসহাবে কাহাফর কুত্তা অনেক ভালা। এতল্লা আল্লাহ যদি নারাজ অই যায় গই, তুই যত বড় বুজুর্গ, পীর সাব, শাহ সাব, ডবল হাজি, সুই, যত কিছু অইবে, ইন লই অহংকার ন গরিবা, আল্লাহর হাছে দোয়া গরিবা দে, আল্লাহ, মউত ফইজ্জন্ত আঁরে ইমানর উঅর রাখো। বিশ্ববিখ্যাত মুফাসসির আল্লামা আলুসি আল বাগদাদি তফসিরে রুহুল মাআনিত এক আয়াতর তফসির গইত্তে যাই লেহের, ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب। এই দোয়া ইবা সবসময় ফরিবো। ইবা উগ্গা কোরআন শরীফর আয়াত, আবার কিও? দোয়া। কোরআন শরীফর আয়াত। কি হইলাম দে? আঁর মুখে মুখে হ। ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب। হয়তো হনকিয়ে যদি নিয়মিত এই দোয়া ইবা ফতি নামাজর অক্তর ফরে মুনাজাতত হালি টাইমত ইবা ফরে, আল্লাহ পাক রব্বুল আলামিন ওই মানুষ ইবারে মৃত্যু ফইজ্জন্ত ইমানর উঅর অটল থাইবার তৌফিক দিবো। মৃত্যুর বিছানাত মানুষ ইবার মুখদি অটোমেটিক কালমা বাআর অই যাইবো। সুবহানাল্লাহ। ফারিবা না আমল গরি? ইবাত কি হদ্দে? ربنا لا تزغ قلوبنا بعد إذ هديتنا। ও আল্লাহ, অনে আঁরে দয়া গরি হেদায়ত দান গরি দিয়ন। আর নইলে আল্লাহর পয়গম্বররে সশরীরে সচক্ষে দেইক্কে দে আবু জাহেল ইমানদার নয়, কাফের। আল্লাহর পয়গম্বরর যুগর মইধ্যে আছিল দে এইল্লা বউত কাফের অল, নবীরে সচক্ষে দেইক্কে, নবীর সকাল, বিকাল, দুপুর, রাত্রি সব কিছু বেগ্গিন দেইক্কে। বাল্যকাল, যৌবনকাল, হাজার হাজার মুজেজাত বেগ্গিন দেইয়েরও ইমানদার নয়। ও আল্লাহ, 1500 বছর ফরে আইয়েরে সমদর ফারা বাদামতল গেরামর ভিতরে আঁরে অনে ইমানদার বানাইলান। ইয়ান অনর দয়া বাদে আর কিছু নয়। ও আল্লাহ, অনে যে আঁরে হেদায়ত দান গরিয়ন, ইমানদার বানাইয়ন। لا تزغ قلوبنا। আল্লাহ রে, আঁর কলবগান হেদায়তত্তুন ফিরাই ন দে। وهب لنا من لدنك رحمة। وهب لنا হইয়ে, آتنا ন। কিয়ল্লা হেবা হয় দে হারে, تمليك الشيء بلا عوض। হনো এক্কান জিনিস বিনিময় ছাড়া মালিক বানাই দে, ইয়ানরে হয় দে হেবা। ইয়ত হয় দে وهب لنا, هب لنا। ও আল্লাহ, অনে আঁরারে দান গরন, ইনর উপযুক্ত নয় আঁরা। এই হয় দে। হেদায়তর ইমানর উপযুক্ত আঁরা নয়। আঁর তো হাবিল হাবিল কাফের আছিল দে। উনে ইমান ন ফাই, আঁই কে ফাইয়ি? আঁই উপযুক্ত দেই নে? নাকি আল্লাহ দিয়ে দে? এই হয় দে, وهب لنا, او اللہ، آپ ہمیں ہبہ کیجیے، ہبہ کے طور پر عطا کیجیے، من لدنک، آپ کی جانب سے، رحمة۔ অনর পক্ষত্তুন স্পেশাল রহমত আঁরে দান গরন। আল্লামা আলুসি আল বাগদাদি তফসিরে রুহুল মাআনিত লেহেদ্দে, হদ্দে ইয়ত রহমত মানে কি? المراد بهذه الرحمة, এই জাগা ইয়ানর মইধ্যে রহমতর উদ্দেশ্য অইয়ে দে الاستقامة على طريق الحق। হদ্দে মৃত্যু ফইজ্জন্ত ইমানর উঅর অটল থাহন রহমত মানে ইয়ান। তো আল্লাহর হাছে দোয়া ইয়ান গরা ফরে। ও আল্লাহ, আঁরে অনে মৃত্যু ফইজ্জন্ত ইমানর উঅর অটল রাহন। إنك أنت الوهاب, অনে বেশাবেশি দান গরইন্না। তইলে এই দোয়া ইবা যদি হনিকে নিয়মিত ফরে, আল্লাহ বলে ওই মানুষ ইবারে মৃত্যু ফইজ্জন্ত ইবার ইমান হনিকে হারি লইত ফাইত্তো ন, আল্লাহ ইবারে খাতামা বিল ইমানর তৌফিক দান গরিবো। সুবহানাল্লাহ। অর্থাৎ ইবার মৃত্যুয়ান ইমানি মৃত্যু অইবো। ইবার মৃত্যুয়ান কি অইবো? ইমানি মৃত্যু অইবো। এতল্লা সব সময় মসজিদ, আঁরা নামাজর মইধ্যে আল্লাহর হাছে দোয়া গরি দে কি? মসজিদ সূরা ফাতিহার মইধ্যে اهدنا الصراط المستقيم। হেদায়ত হদ্দে ইয়ান বড় দামি জিনিস। ইনে না এহন ভালা, এহন হারাফ এইল্লা। ফুরা জিন্দেগি ভর ইমানর উঅর অটল। বুখারী শরীফ ফরাইয়ে, মুসলিম শরীফ ফরাইয়ে, তিরমিজি শরীফ ফরাইয়ে। এশরাক, চাশত, আওয়াবিন, তাহাজ্জুদ হনঅ কিছু ন ছারে। আল্লাহ যদি হঠাৎ গরি নারাজ অই যাগই, যদি ইমানর তৌফিক্কান যদি লই যাগই দে, মানুষ ইবার আর হনঅ উফায়দারি না। আবু আব্দুল্লাহ উন্দুলুসি, আল্লাহু আকবার। হত বড় আলেম ইবা, হত বড় আলেম। জুনাইদ বুগদাদির ফীর যিবা আছিল, শিবলি নুমানির ফীর, আবু আব্দুল্লাহ উন্দুলুসি। সামাইন্য এক্কা গরি দিলর মইধ্যে অহংকার আইস্যিল। এক রাস্তা দি আঁডি যার দে, মানুষ হদুনে গায়রুল্লাহর এবাদত গরের, গায়রুল্লাহর ফুজা গরের। ইন দেইয়েরে দিলর মইধ্যে এক্কা গরি অহংকার আইস্যিল। চাও, মানুষ না নিকৃষ্ট, জালেম, ইনর ফুজা গরা ফরে না। উনত্তু আবার আঁই বউত গরম। আঁই তো ইনর ফুজা ন গরি, আঁই তো আল্লাহর এবাদত গরি। এই এক্কা গরি এদ্দুর হতা হইয়ে দে। মুকররবারা বেহেশতর বাসত হয়রানি। হাসানাতুল আবরার সাইয়্যিয়াতুল মুকররবিন হিসাবে আল্লাহত্তুন ইয়ান নাপছন্দ অইয়ে দে। আবু আব্দুল্লাহ উন্দুলুসির এমন পরিস্থিতি গরিয়ে দে। এত বড়, যিবার লক্ষ লক্ষ মুরিদান, লক্ষ লক্ষ শারিক, ইবার লক্ষ লক্ষ মুরিদ অল, ইবার ভক্ত। জাগায় জাগায় ইবার খানাকা যাই যাইয়েরে নসিহত গইত্তো দে। এই জাগার মইধ্যে ইবা ফাআরর মইধ্যে শুয়র চরার, গলার মইধ্যে খ্রিস্টানর ফইতা। শারিক অল হাইনতে হাইনতে দুঁরি যাইয়েরে ধরি গিয়ে, ফুছাল্লা দে অনত্তুন ফুরা কোরআনর এলম বেগ্গিন মুখস্থ আছিল, অনত্তুন এহন কি কোরআন শরীফত কি মুখস্থ আছে, অনে কি জানন? আবু আব্দুল্লাহ উন্দুলুসি জোয়াব দের, শুধু উগ্গুয়া আয়াতর এক্কান অংশ, "ومن يهن الله فما له من مكرم"। আল্লাহ যারে বেইজ্জত গরে, তার ইজ্জত দইন্যা হনিকিয়ে নাই। অদে এই অংশ ইয়ান বাদে কোরআনর আর কিছু ইয়াদ নাই আঁর। অনত্তুন রসুলর হাজার হাজার হাদিস মুখস্থ আছিল। রসুলর হন হন হাদিস অনত্তুন এহন জানা আছে নে? অদে শুধু উগ্গুয়া হাদিস জানা আছে, "من بدل دينه فاقتله", যিবা নিজর ধর্মরে পরিবর্তন গরি ইবারে মারি ফেলো। এই দুইয়ান জিনিস বাদে আঁত্তু আর কিছু। আঁর গলার মইধ্যে খ্রিস্টানর ফইতা। আঁই খ্রিস্টান মাইয়াফোয়া বিয়া গরিবল্লা বুলি এডে উট চরাই, খ্রিস্টান অলর গাধা চরাই, শুয়র চরাই। আল্লাহ নারাজ অই গিয়ে দে অহংকারর কারণে। কি লই অহংকার গরর দে? কি আছে দে? শুরুত তো অইলে এক ফুডা নাফাক ফানি, শেষত তো অইলে উগ্গুয়া মেডির গর্ত। তুঁই কি লই দরদারি গরর দে? যিন লই দরদারি গরো, ইন তো চিরস্থায়ী ন। যৌবন হঅ, ক্ষমতা হঅ, টিঁয়া হঅ, ইন তো এক্কানও চিরস্থায়ী ন। ইন দরদারি গরিবার, অহংকার গরিবার জিনিস নাকি? তুই মনে গরি কিয় নি? আঁর নাম ফুনিলে বাঘর নান বেগ্গুনত্তু ডরা ফরিবো, তই আঁই সফল, তই তুই বিফল দে। তুই নিজরে বাক্কা বানাইতে চস, তোরে আল্লাহ মানুষ বানাইয়ে দে না। তোর নাম ফুনিলে যদি মানুষ বেগ্গুন আন্তরিক মহব্বত দেহাই দে অয়, তোর মিক্কা আইতো চাই দে অয়, তই বুঝিবি দে তুই সফল। ইয়ে তোর নাম ফুনিলে মানুষ 4 মাইল দূরত দি যার গই। ইয়ে সফলতা নাকি? আল্লাহর হাঁছে দোয়া গরো, নিজেও চেষ্টা গরো, আল্লাহ যেন আঁরারে এই অল্প হায়াত ইয়ানর মইধ্যে হেদায়তর উঅর অটল রাহে, ইস্তেকামতর সহিত আল্লাহ যেন আঁরারে হেদায়তর উঅর, ইমানর উঅর অটল রাহে, ইয়ানল্লা আল্লাহর হাঁছে দোয়া গরো। এই ছাড়া আর হনো উফায় নাই। মওতর বিছানাত সামান অইবো দে শুধু ইয়ান। আর গিন, যেদিক্কিন পরিচিতি আছে, তামাম পৃথিবীয়ে তোঁয়ারে চিনে। তামাম পৃথিবীত যেডে যাইবা তোঁয়ার সম্মান আছে। বেগ্গুনে তোঁয়ারে ভক্তি দেহার। বেঙ্ক ফুরাইয়া টিঁয়া, রুট ফুরাইয়া গাড়ি, মাথা ফুরাইয়া চুল, গাল ফুরাইয়া দাঁত, শরীল ফুরাইয়া গুস্ত, ঘর ফুরাইয়া বউ, উডান ফুরাইয়া নাতি, বিল ফুরাইয়া জমিন, বেগ্গিন আছে দে এরি। তোঁয়ার বেগ্গিন স্বয়ংসম্পূর্ণ আছে দে এরি। কিন্তু যদি মৃত্যুর টাইমর মইধ্যে ইমান হারাই মরি গিয়ো দে, তোঁয়ার এই পরিচিতি ইন এক্কানও হাজত আইস্তো না। এক্কানও হাজত, হনো পরিচিতি এডে হাজত আইস্তো না। আল্লাহ হদ্দে ডাইরেক্ট আঁই, হনো থম ছাড়া ডাইরেক্ট আওলাদে রসুলরে আঁই ফুরো সাইডে জাহান্নামত ফেলাই দে কেনে আইন্না দিবা, আঁই আল্লাহ ন। মাঝদি একটা থম আছে না? তুঁই আনর দে ইবা তো 54 থম, ইবা তো ডাইরেক্ট বেলা থম, হনো থম ছাড়া। আঁই চাই দে না? আঁই চাই দে কি ইমান আমল ঠিক অইয়ে, কাফেরর ফুয়া ইব্রাহিমরে খলিল বানাইয়ুম, ইমান আমল নাই, ডাইরেক্ট নবীর ফুয়া কেনাইন্নারে দুজখত দিয়ুম। আঁর হাছে ইমান আমলর দাম। এই অল্প হায়াত দিয়ে দে, তোঁয়ার তো লাগের দে বউত হায়াত লাম্বা, বউত সময়, এই যে আঁই ফুয়া। আঁরার বোয়ালি হুজুর রহমতুল্লাহ হতা হইতো। এক হতা কুটি হতার মাথা। কসাসুল আউয়ালিন মাওয়াইজুল আখিরিন। হুজুরে হইতো হামিশা, ও ফুয়া হাল যাগই দে ন বুঝে, জোয়ান হাল বুঝিয়েরও ন গরে, বুড়া হালে বুঝত আইলে গরিবল্লা বল ন তাহে দে গরি ন ফারে। এদ্দুরত বুঝে হায়াত দিয়ে। আঁরে ধুকা দিয়ে, যেঁত্তে ফোয়া হালা ছিলাম, এত্তে যৌবন কালে ধুকা দিয়ে। সাম্মে জোয়ান অইলে গরি, জোয়ান হাইল্লা এবাদত বেশি দামি অইবো। হই, যৌবনর আশা দেহাই ফোয়া হাল সাইজ গরি দিয়ে। আবার যেঁত্তে যুবক অইয়ে জোয়ান হাল আইস্যে, এত্তে বুড়া হালর আশা দেহাই যৌবন কাল সাইজ গরি দিয়ে। এত সরকার আবার নডা। তোর বাফ আইস্যে জুমা ফরের দে, তুই ফাঁচ অক্ত দুগেলা ফইত্তস। সামনে ফরিবি দেরি। এই বুড়া হালর আশা ইয়ান দেহাই জোয়ান হাল সাইজ গরি দিয়ে। এবার যেঁত্তে বুড়া হাল গেইয়ে হদ্দে ইয়া কা গরর, আরেক্কা সামনে গরিবি দে, গইত্তে গইত্তে এক্কেবারে মৃত্যুর ঘাট পর্যন্ত লই গেইয়ে। এই মানুষ যারগই দে বেগ্গুন কবরত। এইল্লা ন ফান, এই ধুকা ন হাইয়ো না। নিজে আজিয়াত্তুন চেষ্টা গরো গই, ফিকির গরো গই। এই অল্প হায়াত ইয়ান দিয়ে দে, ঈমান এবং আমলর উঅর টিকি কেনগরি থাইবো ইয়ান চিন্তা গরো। কি দল বুঝো দে? রুড নেতা, নেতা বেগ্গুন রুডর হান্ডাত লই গিয়ে দে, ব্যানার ট্যানার হদিন দিয়ে রে। কিছু ফালতু হাম গরার। ই কি দিবে দে? এই সামান্য এক্কা গরি আল্লাহ যদি নারাজ অই যায়, কিভাবে পরিবর্তন গরি ফেলাইবি তুঁইও টের ন ফাইবা। তাইলে ইনর ফিছে সময় ন দঅ, সময় দিবা দে কিয়র ফিছে? আঁর ইমানর দে আমল কেনে মজবুত অইবো, মৃত্যুর টাইমত আঁর ইজ্জতর এক্কান ফয়সালা কেনে অইবো, আঁই কেনে উগ্গা মুচকি হাসি দি দুনিয়াত্তুন আঁই বিদায় লই যাইত ফারিগিম কলমা ফরি, এই ইয়ানর ফিকির গরো, ইয়ান অইলদে আসল হাম। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সম্মানিত হাজিরিন, এতক্ষণ ধরে আপনাদের সামনে গুরুত্বপূর্ণ নসিহত পেশ করলেন ঐতিহ্যবাহী